మాస్క్ వేసుకోండి, శానిటైజ్ చేసుకోండి, అవసరమైతే తప్ప బయటికి వెళ్ళకండి. బీ సేఫ్. వెల్కమ్ టు ఉమా కుక్స్ అండ్ బ్లాగ్స్. ప్రజెంట్ సిచ్యువేషన్లో సి విటమిన్ అని అందరూ చెప్తున్నారు కదా. ఈ సి విటమిన్ని మనం ట్యాబ్లెట్ల రూపంలో తీసుకునే కన్నా ఇలాగా డైరెక్ట్గా తీసుకుంటే చాలా చాలా మంచిది. ఇక్కడ జామకాయ, అలాగే ఆరెంజు, అలాగే లెమన్, ఈ మూడు కూడా సి విటమినే కదా. అలాగే ఒక చిన్న అల్లం ముక్క, కొంచెం తేనె, వీటన్నింటినీ మిక్సీ జార్లో వేసుకొని కొద్దిగా వాటర్ వేసుకొని మిక్సీ చేసుకోవాలి. ఇది జ్యూసర్లో అయితే చాలా చాలా బాగా వస్తుంది. ఇందులో కూడా ఒక 2-3 సార్లు కనుక వేసుకున్నట్లయితే ఇలా జ్యూస్ వస్తుంది. ఇది అల్లం వేయడం వల్ల కొద్దిగా ఘాటు ఉంటుంది. మనం పిల్లలకి ఇచ్చేటప్పుడు దాన్ని స్కిప్ చేసినట్లయితే వాళ్ళు దాన్ని ఈజీగా తాగగలుగుతారు. పెద్దవాళ్ళు, మైల్డ్గా కోవిడ్ ఎఫెక్ట్ అయిన వాళ్ళు ఇలా అల్లం కూడా వేసుకొని తీసుకుంటే చాలా చాలా బెటర్గా ఉంటుంది. మనం ట్యాబ్లెట్ల రూపంలో కన్నా ఇలా నేచర్ రిలేటెడ్గా ఉన్న వాటిని తీసుకుంటే చాలా చాలా మంచిది. ఇది చాలా హెల్తీ డ్రింకు, ఒకసారి ట్రై చేయండి. దీంట్లో ఐస్ క్యూబ్స్ కూడా వేసుకోవచ్చు. ఐస్ క్యూబ్స్, షుగరు వేసుకోకుండా తీసుకున్నట్లయితే చాలా వరకు ఇది మనకి యూస్ఫుల్గా ఉంటుంది. ఇందులో మనం తీసుకున్న ప్రతి ఇంగ్రీడియంట్ కూడా చాలా చాలా మంచిదే. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని ఎంకరేజ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.